సువార్తను ప్రకటించు నశించే ఆత్మలకై, సువార్తను ప్రకటించు చేయి జారిన ఆత్మలకై, సువార్తను ప్రకటించు నశించే ఆత్మలకై, సువార్తను ప్రకటించు చేయి జారిన ఆత్మలకై. రోషముతో భారముతో ఉజ్జీవముతో ప్రకటించు, రోషముతో భారముతో ఉజ్జీవముతో ప్రకటించు. కదలిరా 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 క్రీస్తుకై క్రీస్తుకై, కదలిరా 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 క్రీస్తుకై క్రీస్తుకై. నీకు ఆ మన రూపంలో ఇగో పరలోక రాజ్యం ఉంది, మీరు అగ్నిగుండం నుంచి తప్పించబడాలి అని చెప్పి యేసు ప్రభువారు దేవుడే ఈ భూమి మీద అడుగుపెట్టి ఉన్నాడు అనే విషయాన్ని గమనిస్తే యేసు కోతెంతో విస్తారమే పనివారే కొదువాయనే, కోతెంత పరలోక రాజ్యానికి చేర్చబడతారు. యేసుక్రీస్తు వారు ఓ కులానికి కొదువాయనే, పిలుపు విడువక వెనుకడుగు వెయ్యక, పిలుపు విడువక వెనుకడుగు వెయ్యక, నిందలు ఎదురైనా భరించుకో, అవమానము ఎదురైనా ఓర్చుకో, హింసలు ఎదురైనా సహించుకో, శ్రమలే ఎదురైనా ధరించుకో. కదిలిరా కదిలిరా కదిలిరా. ఎవరైతే యేసు ప్రభువుని దేవుడిగా అంగీకరించి ఆయన మాటలు ఎవరైతే వింటారో వారందరూ ఎక్కడికి వెళ్తారంటే పరలోక రాజ్యానికి చేర్చబడతారు. క్రీస్తుకై క్రీస్తుకై. యేసు ప్రభువు రక్షించడానికి ఈ భూమి మీద నీతిమంతుని రక్తం చిందించబడింది. ఒకసారి క్రీస్తు ప్రేమ కొదువాయనే, క్రీస్తు సువార్త మరుగాయనే. కదిలిరా కదిలిరా క్రీస్తు. దేవుడు లోకమును ఎంతో ప్రేమించిన నీతిమంతుని రక్తం చిందించబడింది. ఒకసారి ఆలోచించండి, ఏదైనా సరే ప్రతి నీతిమంతుని రక్తం భూమి మీద చిందించబడినప్పుడే పాపమునికి విడుదల అని చెప్పి చదివిస్తా ఉంది. ఈ భూమి మీద ఏ మానవుడు చూసినా అగ్నిగుండము చూడండి. ప్రతి పనికి జీతం ఎలాగైతే ఉందో ప్రతి పాపానికి కూడా ఒక ప్రతిఫలం ఉంది. ఆ ప్రతిఫలం ఏంటో తెలుసా? మరణము. మరణమనగా అగ్నిగుండము. మానవుడు చేస్తున్న పాపాలను బట్టి మానవుడు అగ్నిగుండానికి చేరుకోతున్న ప్రతి మానవుడిని యేసు ప్రభువారు ప్రేమిస్తూ ఉన్నాడు. ఈ విషయాన్ని ప్రతి ఒక్కరూ గమనించాలి. అయితే చూడండి, లోకంలో ఉండే ప్రేమ కంటే దేవుడి దగ్గర నుంచి వచ్చే ప్రేమ అతి పవిత్రం.